చాలా మంది పిల్లల్లోన బనానా ఎక్కువ తినిపిస్తూ ఉంటారు. ఎగ్జాక్ట్లీ. సో ఈవెన్ బనానా ఆల్సో కాజెస్ ద కాఫ్ అండి. కాఫ్ అంటే పైనాపిల్ తీసుకోవచ్చు వీళ్ళు. పైనాపిల్ ఒకటి మన కాఫ్ ని అగ్రివేట్ ఏం చేయదు. బట్ వేరే ఫ్రూట్స్ అయితే ప్రిఫర్ చేయకపోవడం బెటర్. అచ్చా, ఓకే. సో మోస్ట్లీ బనానా కూడా వేసుకోకూడదు అని కూడా ఉన్నాయి డాక్టర్. ఎక్కువ సిట్రిక్ యాసిడ్ ఫ్రూట్స్ తీసుకుంటే ఎక్కువ సింప్టమ్స్ అనేవి ఎక్కువ కనపడతాయి. బట్ అన్ని ఫ్రూట్స్ కూడా మనకి స్వీట్నెస్ ఉంటుంది కాబట్టి అది మనకి మళ్ళీ కాఫ్ ఎక్కువ చేసే ఛాన్సెస్ ఉంటాయి. అంటే ఫ్రూట్స్ తీసుకుంటే అసలు ఫ్రూట్స్ లో ఎటువంటి మనకి అన్హెల్దీ కాదు, అది మంచిదే అని కొంతమంది చెప్తున్నారు కదా. డెఫినెట్లీ కాఫ్ లేనప్పుడు అన్ని సీజనల్ ఫ్రూట్స్ ఇవ్వాలి మన పిల్లలకి. బట్ ముఖ్యంగా కాఫ్ ఉన్నప్పుడు మాత్రం వాటికి రిలీఫ్ కోసం మనం కొన్ని ఫ్రూట్స్, ఈ ముఖ్యంగా సిట్రిక్ యాసిడ్ ఫ్రూట్స్, స్వీట్ గా ఉండే ఫ్రూట్స్ మాత్రం అవాయిడ్ చేస్తాం బెటర్ అంటే. ఓకే. సో అంటే ముఖ్యంగా పిల్లలు సూప్స్ అలాంటి ప్రిఫర్ చేయడం బెటర్. హాట్ సూప్స్, హాట్ వార్మ్ ఫుడ్స్ చూస్ చేసుకోవడం బెటర్. అండ్ ప్రిజర్వ్డ్ ఫుడ్స్ కూడా వాడకూడదండి. ముఖ్యంగా స్లైస్ మొదలు ప్రిజర్వ్డ్ ఫుడ్స్ ఉంటాయి, ప్రిజర్వేటివ్ ఐటమ్స్ ఉంటాయి. చాలా మంది పిల్లలు పేరెంట్స్ కి తెలియని థింగ్ ఏంటంటే ప్రిజర్వేటివ్స్ కూడా అలర్జీస్ ని క్రియేట్ చేస్తాయి. తద్వారా మనకి కాఫ్ అనేది వచ్చే ఛాన్సెస్ కూడా ఉంటాయి. అందుకని ప్రిజర్వేటివ్స్ ఉన్న ఫుడ్స్ కూడా అవాయిడ్ చేయడం బెటర్. అందుకని ఫ్రెష్ హోమ్ ఫుడ్, ఫ్రెష్ కర్రీస్, ఫ్రెష్ ఫుడ్స్, వార్మ్ ఫుడ్స్ తీసుకుంటే బెటర్ మనకి ఈ సిక్ అయినప్పుడు. అంటే ఇప్పుడున్న సీజన్ ఫ్రిజ్ అనేది ఒక ఇది అయిపోయింది. లైక్ ప్రతి ఒక్క మన స్టోరేజ్ అనేది ఎక్కువ చేసుకుంటాం. చాలా బ్యాక్టీరియాస్ ఉంటాయి ఆ ఫుడ్ ఐటమ్స్ మీద. అట్లీస్ట్ మనం ఫ్రిడ్జ్ లో వాడిన వస్తువులు అయితే 1 అవర్ బయట పెట్టి, లేదంటే 1 అవర్ వాటర్ లో సోక్ చేయగలిగిన ఐటమ్స్ ఉంటే కనుక 1 అవర్ వాటర్ కొంచెం వార్మ్ వాటర్ లో సోక్ చేస్తే బెటర్ అన్నమాట. ఫ్రూట్స్ ఇలాంటివి. అండ్ వేరే ప్రొడక్ట్స్ కవర్ మనం తినాలంటే అట్లీస్ట్ 1 అవర్ బిఫోర్ బయట పెట్టి తర్వాత కన్సూమ్ చేస్తే బెటర్. అంటే డాక్టర్, మరి చాలా మంది కర్రీస్ కూడా ఫ్రిడ్జ్ లో పెట్టి వాటిని మళ్ళీ హీట్ చేసి తింటూ ఉంటారు. అవే పిల్లలకు కూడా తినిపిస్తూ ఉంటారు. పిల్లలకి అయితే అలాంటి ఫుడ్స్ పెట్టకపోవడం బెటర్ అండి. ఫ్రెష్ ఫుడ్స్ తయారు చేసి పెడితే బెటర్. ఈ వార్మ్ చేసిన ఫుడ్స్, ఓవెన్ ఐటమ్స్, ఓవెన్ లో వార్మ్ చేసిన థింగ్స్ ఇవన్నీ కూడా చూజబుల్ కాదు పిల్లల్లోకి అట్లీస్ట్. ఓకే. పిల్లల్లోనూ మోస్ట్లీ అవాయిడ్ చేస్తేనే బెటర్. ఫుడ్స్ పెడితే బెటర్. అండ్ కార్న్ ఫ్లేక్స్, కెలాక్స్ లో కూడా ప్రిజర్వేటివ్స్ ఉంటాయి. దాంట్లో కూడా మనకి కాఫ్ వచ్చే ఛాన్స్ ఉంటాయి కాబట్టి అవాయిడ్ చేయడం బెటర్ సిక్ అయినప్పుడు. ఓకే. సో ఏవైతే పిల్లలు ఇష్టంగా తినే చాకోస్ అండ్ కార్న్ ఫ్లేక్స్ ఇవి కూడా అవాయిడ్ చేస్తే బెటర్ అంటున్నారు. ఈ కాఫ్ కోల్డ్ వచ్చే టైంలో అవాయిడ్ చేస్తే బెటర్. ఓకే. ముఖ్యంగా కాఫ్ అండ్ కోల్డ్ వచ్చినప్పుడు మాత్రం అవాయిడ్ చేస్తే బెటర్. ఓకే డాక్టర్.